가롱아. 고양이도 잘 잤어? 무난히 나왔어? 뭐해 얘들아, 따라 나와. 와라, 따라오거라. 가롱아, 뭐해? 가롱아. 아니면 선이 그 약간 파워가 제대로 안 가가지고 주차 모드가 자기 모드로 되는 거 좀 좋겠다. 선이 제대로. 그러니까 두 개가 제대로 꽂혀 있으면 전력이 고루고루 갈 거 아니야. 근데 약간 너무 좋다. 이렇게 편안하게 가니까 너무너무 좋다. 내쉬면 그대로 앞으로 몸을 밀어내면서 그대로 나의 몸과 마음을 지치게 하는 무언가가 있었다면 호흡에 실어 마시고 내쉬며 보내줍니다. 제가 열심히 공부를 못하기 때문에 진짜 잘 소화해 주시고 해서 감사한 마음이고요. 얼른 나와서 같이 또 움직이고 수련하고 싶습니다. 감사합니다. 네, 수고하셨습니다. 아이 싫어 싫어. рем시 잘 있었어? 엄마 밥 먹을게. 다녀올게.